มาไวๆ เขาได้ด้าน จะแม่นบ่อยากย่างเนาะ โอ้ย คนในเมืองจะแม่นบ่อยากย่างเนาะ คือไววะ คือว่าเขาก็ว่าวังหัน เพื่อนที่มาฮอดเปิดประตูแปดฮอดฮอด ด้านว่าสั่น คือว่าหลายด้าน ยาย ด้าน จับบ่ได้ซ้ำมันแห้ง ต่อยเอาได้ ต่อยเอาได้ มาเยี่ยมมายามน้องกันนี่แหละ บักม่วงนี่แหละ ต่อยเอาเอง เอาไปโบกมันว่าหวานเนี่ย สั่นละให้อำมาลาขึ้นไปเอาให้ มื้อนี้เพิ่นว่าสิมากินเป็ดได้พี่น้อง สิได้กินเป็ดหรือสิได้กินแต่หมากม่วงนี่ก็บ่ จ้า คันเพิ่นกินอิ่ม หมากม่วงอิ่มก่อนก็บ่ได้กินเป็ด ไปรับกันมาแต่ปากซองมาฮอดแล้วก็เขาบ่ทันได้นั่งเฮือนจ้ะ หรอกออกมาเลย มื้อแถวนี้ลงมาจักมื้ออะ อ้าย พุ้นละวันอาทิตย์พุ้นละจ้า อ๋อ พักวันแรงงานแล้วก็พักต่อเลย เออเนาะ วันแรงงาน เฮ้ย ก็มีการพักร้อนอยู่เลยเนาะ วันกรรมกร บ้านเฮาเอิ้นว่าวันกรรมกร เห็นเรียกนั่น ลาพักร้อน ลาพักร้อนก็ได้เนาะ ปีหนึ่งก็ 15 วัน นี่เฮ้ย ถุงยางให้เรา ลาพักร้อนนะ แม่น อ้าว มันเลยสุกคักนี่เนาะ มันสุกโพด ข้อยน่ะบ่ได้มักได้ มันสุกหลายข้อยน่ะเหม็น ให้แก้ว บ่ นี่มันทำปาดกิน เอา เดี๋ยวให้อำมาลาขึ้นเอาให้ มันจังบ่ซ้ำ กินแล้วมันสุก ซ้ำแห้ง กินแล้วสมองมันสิเคลื่อน นี่มากกล้วยทอดนะ หาก่อน มุน มันยาวโพด เอา กายปุดบ่ ไม้มันยาว โอ้ย นี่เด้ หน่วยนี่ก็ก้นซอดแล้วนี่ ผมหัวมีเสียมมาแล้ว ปู โอ้ย มันถืก มันถืกไม้ มันเละ ขอแล้วว่ามันอัน เละหรอวะ นี่หมากนี่พอดี โอ้ย สวดถ่ายบางคืนมันก็ได้ 13 หนึ่ง แต่ว่าอำลาพาจากเหรอ อำลาพาจาก ถ่ายแต่ภาพก็ขึ้นโลด ถ่ายแต่ขึ้นโลด หากได้ 13 นาที ปกติคลิปเจ้านั้น 30 ต่ำกว่า ซาว 50 ไป พอแล้ว 13 ก็ลงไปโลด ใจออกเลย เมื่อวานมาเห็นลงแบบวิวไปตายบ่ใช่เบิดว่ะ ข้อยก็บ่ได้ ใจวิว ใจออก เข้าไปเบิ่งช่องนี้ไงบัดจังว่าโอเคแน่ พอมีแฮงแน่นะเว้ย เขาก็บ่ได้ขึ้นว่ะ มาเห็นห้องตีแล้วใจออก ใจท้อถอย บ่มีกำลังใจ สมมุติว่าช่อง ข้อยไปเบิ่งช่องบางคน คนผู้ติดตามบ่กี่ร้อย บัดคนติดตามเป็นละ บัด โอ้ย บ่แม่น บัดคนเบิ่งนะ คลิปละเป็นแสน จังสิเขาสร้างรายได้ได้แล้วแม่นบ่ ของครูคิวที่ข้อยติดตามมาเท่าไหร่ปีเนาะ เนาะ คนติดตามก็ 2-3 แสน ฮอดพันก็ยังยาก เขามาคิดแค่ก็ โอ้ย ก็มีกำลังใจแน่เลยว่าเฮายังโอเคแน่เลย บ่ ข้อยอยากฮู้แล้ว มันสร้างรายได้ได้ล่ะบ่ ถ้าสมมุติว่าผู้ติดตามบ่ฮอด ยังบ่ฮอด แต่ว่ายอดวิวเขาแบบ มันต้องพันคนถึงนะบ่ มันต้องผ่านเกณฑ์เบิดแล้วมันจังสร้างรายได้ได้ ติดตาม ทั้งวิว ทั้งคนทั้งเนาะ เวลา เป็นผัวยูทูบเบอร์ยังจะบ่ฮู้จักที่จักแดน เมียก็บ่ได้บอก ย่านแต่ผัวเป็น ย่านแต่ผัวเฮ็ดยูทูบ ผัวเฮ็ดมาได้ครึ่งจัก มันโง่ของมันเอง อย่าเว้า เออ ฟังก่อน ข้อยน่ะเขาไปเบิ่งช่องเขา แล้วบัดนี้ผู้ติดตามอะส่ำนั้น บัดนี้ ฟังก่อนแม่เสี่ยว บัดนี้แต่ว่าวิวเขาน่ะดีทุก มันก็ยังบอกยัง มันก็ยังขาดเกณฑ์อยู่ คน พี่อ้าย ชั่วโมงคือเก่า ชั่วโมงคนติดตาม ฟังรู้เรื่องนะ ฟังก่อนแม่เสี่ยวเอ้ย มาบัดนี้ ข้อยสิเปิดช่องใหม่ เพราะว่าช่องตัวนั้นข้อยสิบ่เอาแล้ว เพราะว่ามันบ่อยนั่นตั้งแต่แรก ช่องอยู่แล้ว ปีนั่นน่ะ ช่องตัวนั้นน่ะมันบ่อยนั่นอยู่แล้ว มันปิดสร้างรายได้อีกแล้ว บัดนี้มันบ่แม่นของเฮาตั้งแต่แรกเด้ มันปัญหาแต่เริ่มต้น มันปัญหาหลาย มันมีปัญหาตั้งแต่เริ่มต้น บัดนี้เฮาก็เลยสิใหม่นั่นใหม่ เฮาสิมาเริ่มของเฮาใหม่เลย เฮ็ดใหม่สร้างใหม่ แล้วก็สิลุย ของช่องเองใหม่ ที่เจ้าเฮ็ดนั่น ของเมียเจ้าบ่ได้ว่าอยากให้เจ้า แต่แรกพุ้น เจ้าไปอยากได้ เฮ็ดใหม่ ก็ข้อยฮู้ตั้งแต่แรกอยู่แล้ว ก็ยังสิดันด้นไปถ่าย ดันด้นเอง เสือก เนาะ อ๋อ เสือก วันนี้ข้อยก็เลย เก่าไปดีแล้ว เว้าใส่ เอาที่สบายใจ ไผอยากได้จักช่องก็เปิดเอาโลดจ้า ฉันไม่ได้ออนซอนแล้วค่ะ ช่องเดียวก็สิบ่รอดแล้ว สิเริ่มใหม่ เดี๋ยวนั้นมันก็ต้องได้แล้วเนาะ ยังมันขึ้นอยู่ บ่ได้กินเป็ดก็ขอให้ได้กินบักม่วงสุก โอ้ย อย่าเว้าแนวนั้น ถอนเป็ดบ่ได้อึดตายอยาก เป็ดก็บ่แม่นส่ำนกกระยางนี่บ่ เป็ดก็แบบบ่ต้องรกคน บ่ต้องรกคนยาก เจ้าขายอยู่เอ้ย เห็นว่าแล้วก็สิบ่ให้กินบ่เนาะ ตอนเฮาอยู่บ้านมันยังถือไปให้กิน นำมาฮอดเฮือนอันนี้ก็สิบ่ได้กินบ่บ่ มื้อข่อยเลี้ยงเป็ด มันก็บ่ได้เลี้ยงขาย เลี้ยงไว้กิน ไว้ให้หมู่พวกมากิน เลี้ยงไว้ให้หมู่พวกบ่มีอันจะกินเนาะ มาหา แม่น มาขอถอน ขาวมัน ขอทาน ปิ้นมาทางนี้ เดือด เดือดฮ้อน มันจักเดือดฮ้อนปะเท้า มันเป็นอะไร มันออก มาทางนี้มันจักเดือดฮ้อน ฮ้อน ฮ้อนวาบเลย คนกิ้งลูกโลด ฮ้อนหลังวาบเลย โอ้ย ปาดแดดนะแจ่มมาบ่ได้แล้ว คือจังว่า อย่าคือเขาเทน้ำฮ้อนลวก อีหลีอีหลอ มื้อเช้าสิกินเบิด อันรอบนี้เก็บกินข้าวกับมะม่วงสุกไปซะก่อน เฮ้ย อยากกินรอบแลงแต่ว่า รอบปฐมนั่นเลย เพื่อสิไปจับเป็ดคั่วเป็ดมันกัน ก็ซ้ำได้กินแลง สุกมันแก่มันแล้ว ไปใส่ยาบ่ เออ แม่นบ่เชื่อบ่นี่คือ ลืมเอา ข้าเมือจังสิแวะใส่ มื้อนี้สิได้แวะ สิบ่ข้ามอีกวะ เพื่อได้กินเป็ดแล้ว เจ้าจะคิดว่าเจ้าสิได้เมือไวเด้อ เออ เฮ้ย ลืมถามแล้วว่าแม่ขนุนน่ะมันได้หลายบ่ สรุป แม่ขนุนไผ ข่อย เพิ่นนั่นแหละสั่งเมื่อคืนนี่นะ ข่อยสิเอาลงไปไว้ให้แม่ให้อ้ายข่อยกิน ของไผเดี๋ยวนี้ ของเอื้อยนางตุ๋ยถาม เอามาให้ข่อยนี่ ข่อยสิเอา เอา เขาสิมาส่ง เขาก็ถามเขาก่อน เขาน่าสิได้หลายอยู่ ให้คนละครึ่งไปเที่ยว เอาคนละครึ่ง ใช่แหละ เบิ่งข่อยสิโทรถามก่อน แล้วก็ คนละครึ่งเด้อ แล้วก็ เพิ่นน่ะรถตายสองเทื่อ แม่นแนวใด โดยสารมาปาเราให้รถไอ้กินน้ำมาแก้วรถเราเมือ เอาคือรถตาย มัน บ่แม่นมีเหล็กไหลบ่ จังว่าขึ้นรถคันใดก็แต่ตายแท้ มันมารอบก่อนน่ะตายเทื่อรถนั่น คันนั้นอยากตาย เออ เต้นขึ้น อีหยัง ไปถ่ายเพิ่นอยู่ปากช่องเพิ่นเอารถตาย สงสัยเจ้าครอบครองเหล็กไหลหรือเปล่า ถามมาล่าคือเป้ารถ อามาล่าสิบ่ตายบ่ ผู้นั้นน่ะ อันนี้น่ะครอบครองเหล็กไหล แต่ว่าผู้นั้นน่ะครอบครองเหล็กลับ อุ้ย ฝนมา มันสิย้อยใส่กระบอกตามึงเด้ ตกกระเพาะปานนี้แล้วมันอันนี้มา ถ้าบ่ตกเบิดละฝุ่นฝุ่นฝุ่น บักม่วงหวานๆ พี่น้อง เอากิน กินหลายๆ อ้าย บักม่วงนั่น กินอิ่มแล้วก็คือสิเซาอยากเป็ด ตั้งใจมากินเป็ด เพิ่นเอาบักม่วงมา ได้กิน ได้กิน กินบักม่วงก่อนเป็ด มันสิบ่ค่ำๆ บ่ เพิ่นสิได้กิน เราหยุด เพราะว่าหยุดวันกรรมกรหลายมื้อ หยุดต่ออีก วันอาทิตย์ปลายกลับ มื้อหน้าไปกิน ไปกิน มื้อนี้ก็ให้สร้างเฮ็ดซอง บ้าบ่มีแล้ว เขาลักเอาจนเกลี้ยง หาว่า เออ ในหนองน่ะ เขามาช็อตเอา เขามาช็อตเอา พ่อเจ้า โอ้ เงียบอิ่มทิมเลย ตอนเฮาถึกน่ะยังมีอยู่เนาะพ่อเจ้า เขาไปตอนนั้น บอกว่าเขามาลักช็อตกลางคืนน่ะ เขามาลักช็อตเอามื้อบุญนั่น มื้อบุญบ้านเต็งนั่น กลางคืนนั่นแหละเนาะ เขามาลักช็อต ที่บอกเราอุตส่าห์ย้ายจากหนองนี่แต่หนองนั่นไว้หั่นน่ะ อันผู้อันอยากลักน่ะก็เนาะ โอ้ย ขนาดน้องเบา เอ้ยเนาะ อะไรวะ น้องเบาอายเขาก็ลักช็อตคือกัน น้องเบาอาย เราว่ากลางเว็นก็มาบางเทื่อ กินขี้ร่างขี้ไรจะท้องเก็บใส่นี่แม่เนาะ ลักกิน เอาไปกินก็ได้ โพดโพ ถือมาปล่อยไหม เห็นปะ ฝนมาละ ตกมาแฮงๆ ตกมาแฮงๆ บ้านมันจะฝนดี บ้านเฮาน่ะบ่ค่อยตกเนาะ ข้าวน่ะก็ออกแตกเลยค่ะ คันว่ามันแดดฮัดจังนั้นมันสิยังบ่ บ่ตายเลย มันก็ขึ้นมาคือเก่า อยากให้มันตกแฮงๆ ห่าใหญ่ๆ นี่จัก 3 ชั่วโมงนี่ตกงามๆ นะ เออ แล้วก็เว้นไป อู้ คันชั่วโมงละตกมาห่าใหญ่ๆ นี่เห็ดออกแล้ว เห็ดปวกปีนี่นะ ปวกใหญ่นี่ซ้ำเสีย เนี่ยเขาลงยูทูบอยู่ไทยน่ะ มีคนเห็ดละโงก ไทยน่ะออกแต่เฮิงแล้ว ทางไทยน่ะ เขาเจ้านั่น เขาเจ้าได้เก็บก่อนอยู่แล้ว เห็ดนะ ทางฝั่งไทยนะ ยังบ่ได้ดินแห้งกุ่นๆ อยู่ บ้านเฮาน่ะหล้ากว่าเด้ บัดฝนก็คือหมดก่อนทางนั้นเนาะ บัดทางนั้นผัด มันคือว่าละฝนทางเจ้าน่ะ มันตก มันตกตลอด บ้านเขามันหลายฤดู นอนน่ะบ่เคยฝัน เอา นอนเซาฝันละคุมื้อ เมื่อคืนนี่ขี่รถไป สิไปเฮือนไอ้แก้ว หมาผัดเทิงกันอยู่ในไฟแดง โอ้ย ออกเลขหมา บ่น่ะวะ เราไปฮอดเฮือนเขามาปิ้งปลามาให้กิน ไปกินซื้อเลขปลาซะ อ้าว เลขหมา ไม่ออกเลขหมาเอาเลขลาวน่ะ โอ้ย ไม่ได้ถูกหวยรวยเบอร์กับเขาแล้ว ย้ายเมือ โอ้ย ให้มันตกโลดเฒ่า ย่านเปื่อยบ่ เฮาก็ออกแต่ถ้ำแล้วก็ย่านเปื่อยอีกเลย อันนี้ย่วยนะ นี่ถึงคนเลย อยากย่วยอยากหยัง อยากย่วยโลดบ่ คันถืกคนในน้อยหนึ่ง ก็แล่นขึ้นเถียงนะครับ มันตกก็ได้ มันตกอยู่นี่ ไปนั่งเอาบรรยากาศอยู่เทิงเถียง คนห้ำแน่ เบิ่งได้ โอ้ย เทลงมาแฮง ไปผ้าชินำลุงหนีไป มึงน่ะออกไป ให้มันรอดตะกูนี่ มึงนะ คันอุบัติเหตุน่ะรอดอยู่ คันฟ้าผ่าน่ะบ่รอด ตายอยู่กับตุ้ยๆในข้อเพิ่นน่ะ เราให้ไล่เพิ่นไปเอาออกได้ในข้อเพิ่นน่ะ ไปขึ้นเฮือนซะ เห็นแสงอันนี้บ่ได้บ่นางนะกะ โอ้ย นางอันนั้นน่ะบ่ ยังสีเหลือมๆแน่ก็บ่ได้ นางถิ่มเบิด เสือสิบ่ให้แก่เลยบ่ เสือมันใหญ่เพิ่นนะ อุ้ย คือเม็ดใหญ่แท้ หมากเห็บบ่ ปลกปกเปก ปลกปกเปก พอแล้ว พอแล้ว อ๋อ นี่หน่วยนี่นั่นๆ พุ่นสองหน่วย ไปได้ไหม ขึ้นไปเอาเจ้า โอ้ย บ่ขึ้นในฝนตกมันเมินจะมาตกลงมาเฮ็ดแนวใด พอแล้ว ไปมื้อแลงค่ำๆ พุ่นแหละ จั่งอันกินเป็ดกินไก่กันเนาะ เพื่อได้ครัว หลายหน่วยอยู่มีเที่ยวนี่ สอง ฝนกับฝนแล่นพี่น้องเอ้ย ฝนในยามนี่ตกมาให้มันชุ่มฉ่ำเนี่ยนะ เจ้าน่ะอย่าซี้นะ แต่นางซี้นะ บ่มีปัญญาขึ้นนะ อย่าเว้า อย่าบอกหมู่ ต่อย ต่อยกับมันตกลงมามันแตก ตะกี้เว้ากันว่าสิไปขุดจิหล่อตอนแลงนะ นี่ อุ้ย ตัวใหญ่แล้ว ข้อยขุดกับลิโอมันน่ะ โลน เออ นี่นาโลนั่น ฮะ บ่แม่นว่าแม่นหมากเห็บเนาะ ไปพี่น้องเอ้ย ขึ้นเฮือนซะก่อน เอาขึ้นเลย เอาเหล็กขึ้นเลยจ้ะ มันอะไรเฮ้ย จะว่าอิหยังมันเว มันอะไร วิศวกรว่ามันเว โอ้ย สมาฮ้อนแท้ เออ ฉันเฮ็ดหกต้นแล้วก็มาปลูกออกเป็นเก้า นั่นนี่มันก็พอดี อยู่กับมึงเด้อจ้ะ เอาเสาเดียวน้อยๆเด้อ มาส่ง โอ้ย ซ้ำ 200 นี่ล่ะ บ่ฟ้าวลงมา ซ้ำ 200 เลยแหละ สูงสุดก็คันลงได้ก็ 30 แต่ว่าบ่ทันนั้นดอก เริ่มใหม่ ช่วงมันสิลงนาแล้วบ่ลงหลาย ลงจัก 10 กว่าโตซะก่อน 10 กว่าโตก็ลงทุนหลาย ต้องหลักแสน แม่พันธุ์มาเรื่อยๆ คุณ บ่ ขาย คุณขาย เฮาบ่ทันมีประสบการณ์ดอกเรื่องแม่พันธุ์นะ ค่อยอันนั้น คันว่าสิเลี้ยงอะไร เฮ็ดโตใดมันงามเลยเลือกไว้ คือข้าเจ้าน่ะ เลี้ยงหมู เลี้ยงหมู เลี้ยงไก่ไข่ เลี้ยงเป็ด เลี้ยงหยังไป เป็ดก็นี่เลย กำลังไข่ คอกต่อไปอีก น้องท่านก็สิเฮ็ดอ่างหม่องอันขี้มันไหลลง แล้วก็สิให้เอาแกบมาหมักเฮ็ดฝุ่นเอาลงนา ความคิดว่า บ่มีเสียหายหยัง ขี้มันก็ได้เฮ็ดฝุ่น คันบ่เป็นราคาก็คือจะว่าเลี้ยงเอาขี้ใส่นาหั่นเด้ คือเขาเจ้าว่า กิจกรรมดีๆของคนบ่มีหยังเฮ็ด เขาดังไฟอยู่บ่ คนมี มาสิเฮ็ดเป็ด เงินคือ เออ พอดีละ บ่ อย่าฟ้าว อย่าหั่นแหละ ขี้คร้านฮุบหอบ นี่ก็กำลังขึ้น สิขึ้นโค้งพี่น้องเอ้ย ขึ้นคลอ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 ง สร้างประจำตัวจะเฮ็ดหยังก็ได้เฮ็ด โอ้ย สร้างกันต่างเฮ็ดต่างหา ต่างเฮ็ดต่างหา พี่อ้ายกับน้องชายตลอดดอก อันนี้ ว่าแต่มีหยัง ตึก เออ น้องชายกับพี่อ้าย อ๋อ แต่เก่าน่ะ พญารัตน์เห็นแล้ว เราบ่ว่างเด้ คู่มื้อ ยังบ่ทันแล้วเลย โอ้ย น้อยๆหนึ่ง เจ้าบ่ได้เห็น เห็นแต่ในคลิป จะไปเบิ่งตัวจริงน้อยๆหนึ่ง เฮ้ย โอเค ทำมา สิบ่อยากเฮ็ดซื่อๆ เพิ่น จ้า เฮ็ดก็บ่มีไผอยู่ เพิ่นว่า เพิ่นอยากเฮ็ดอยู่ใด เฮ็ดก็จังนั้นว่าสิได้ย้ายกันอยู่ เขาก็สิเฮ็ดเอาซ้ำคอกหมูนี่แหล้ว คันเฮ็ดก็ได้ บ่ได้มีปัญญาเฮ็ดใหญ่ใด ซ้ำคอกหมูนี่แหละ เฮ็ดโมเดิร์นซ้ำคอกหมูนี่ คือว่าหยังก็คือ อาลี ยามาลามันก็สิเลี้ยงหมูคือกันนะ ยามาลามันบ่ได้เลี้ยงเอง มันเป็นเจ้าแม่ลงทุนซื่อๆ มันว่า อยู่เบื้องหลัง สิลงมือจะเว้า ความที่ใฝ่ฝันที่เว้ามาน่ะบ่ได้ได้เฮ้ย พี่บัดสุดท้ายน่ะได้คอกหมู ใฝ่ฝันอยากเห็นหยัง เอาเฮือนก็อยากได้ เออ รถกูก็สิเอา นั่นนั่นนั่นนี่ บ่ได้จ้า ยังในเว้าปิดจังเอ้ย เขาลาดยางจะสิออกรถ เอาก็บ่มาจักเทื่อ ได้นี่นะ ปีหน้านี่ได้ จ้ะ ตอนแรกว่าปีนี้แล้ว มันถ้าลาดยาง ลาดยาง ปีหน้าเลยๆ อันลาดยางนี่จนกูว่าจะมาก็ยาก กูบ่มีเงินซื้อรถ ซื้อรถก็จะมาลงทุนเฮ็ดหมูแล้ว โพดโพ ของน่ะ คันบ่ยืนก็ตายก่อนน่ะ ทางลาดยางน่ะ บ่แม่นลาดดอก แลด ถ้าเบิ่งทางลาดยางก่อน ตายเนาะ ถ้าเบิ่งก็มันสิเป็นอะไร ถ้าเบิ่งทางคอนกรีตก่อน เอาก็ได้ บ้านเจ้ายังใครได้ยังมีคอนกรีต เออ ปีหน้านี่เซ็นนี่ได้ ปีหน้าก็เซ็นนี่ มันแต่ก็คอนกรีตมาเลยนี่ นี่อันใดก็เขาว่ามันลาดยางมา อันเว้าตัดนั่นแหละ จังว่าบ่ได้นำหมู่นั่น ซั่นมันก็ได้แหละ เออ ซั่นมันก็ได้ แต่ว่า เป็นหยังลาดยางมาใส่คอนกรีตต่อกันเลยก็ได้ เอาจริงสิได้งบ เฮ้ย เพิ่นก็ได้ เพิ่นก็ไปเฮ็ดซอยก่อน เพราะเขาบ่ได้ไล่ให้เด้ มากะ เบิ่งในเฮ็ดเป็นกิโล เขาก็บ่ได้ไล่ให้เด้อ เขาได้กำไรในนั่นอีก ส่วนของนางกับทาง FC ก็ซอยเด้เว้ย คนเกาะคอนกรีต ก็ไล่ 20,000 ปลายก็บ่จัก เขาก็จะเฮ็ดขึ้นมาฮอดพี่ วันนี้สุดท้ายนางก็บ่ได้ฮอด ฮอดบ่ไปถ่ายบ่ จักฮ้ายบ่ ไป โอเคแล้วพี่น้อง เดี๋ยวจะตามคลิปหน้า จับเป็ดจับไก่ซะก่อนนะคะ ลาบบ่ กินลาบบ่ ตอนนี้ก็บ่าย 2 แล้ว เดี๋ยวให้ร้านข้าวผัดเขาแล้ว ให้ยายนี่ไปอันขายก่อน